원칙을 지키는 사람들과 어울려라. 그들에게 호의를 베풀고 그들에게서 호의를 얻어라. 그들은 명예를 중요하게 생각하기 때문에 당신과 사이가 좋지 않을 때에도 당신을 정당하게 대해 줄 것이다. 그들은 언제나 자신의 인격대로 행동하기 때문이다. 원칙을 지키지 않는 사람들과는 안전한 교제를 할 수가 없다. 그들에게는 굳이 올바르게 행동해야 할 이유가 없기 때문에 그들끼리도 진정한 우정을 나누지 못한다. 이들의 입에서 나오는 말은 아무리 달콤해도 결코 신뢰해서는 안 된다는 걸 명심하라.